요즘 날마다 에어컨 바람, 콧물 감기 시작한 꼬맹이. 며칠 전부터 당근을 넣어 칼국수를 만들어 달라는데 당근 넣어 달라더니 애호박만 먹네요. 그나저나 칼국수 진짜 먹고 싶었나봐요. 너무 잘 먹죠? 육수는 이 분말 육수 3팩 그대로 넣어주고 이 백간장만 넣어주면 육수 준비 끝. 썰어놓은 감자, 배추 먼저 넣어주고 양파, 애호박, 당근 넣어 끓어오르면 칼국수 면을 살살 풀어주며 넣어주고 면이 달라붙지 않게 저어주며 끓여주면 벌써 완성이에요. 간단하지만 맛있게 온 가족 한 끼 애견. 맛있게 드세요.